Ο Γάιδαρον, Τεΐδ, τα αρκούδ και το μαϊμούν σειρεύκονταν να παίζουν και να τραγουδούν. Επέραν τη ζουρνάν, τη λύρα, το τουλούμ και το ταούλ θα είναι τα μουσική με το κοντόν τα χούλ. Εκάτσαν σα δεντρά αυκά απάν σα κουρία, τε άμα έτσι θα εργόν καλύον η λαλία. Τεΐδ εθήκεν το τοξάρα απάν σα κόρδας και τσιβής. Ο Γάιδαρον ένοιξε το στόμα να τβαρκείς, να σαν εκείνον που κι ακούει. Τα αρκούδε πέρεν το ταούλ θα κρούει και το μαϊμούν με το τουλούμ σα δέντρα παν έσκωσαν στο ποδά όλων το ορμάν. Σκούνταν στον ουρανόν πουλόπαχ παραμένα, τα λαγουδόπα τρέχνε τα καημένα και ξέρνε πού να κρύβκουνταν και ξέρνε πού να φεύγνε, τα ειδόνια που και λαϊδούνε, κλαίγνε. Εγώ κι θα λέγω πολλά, εσείς ξέρετε καλά, ας ο Θεόν είναι γραμμένα. Τα μέκαιμον να μην πάρνε χαμένα, σορμάνε απές τα ειδόνια τραγουδούν και τα γαϊδούρια ξύλα πρέπει να κουβαλούν.